còn là cái khơi chỗ chân mới vẫn tại vì ở miền đông ở miền tre thì xe khơi lên tam tụ tu đá nó rương xây na nó văn đồn xây nó nông chưa chặt tơ ấy nông chưa tơ ấy bà kru prap la tơ à phơi ban tam kru ban tơ chả dương vì mình tụm miếng vì phơi ra nó vì phơi vẫn chả chưa dương đó cú nó chơi nhom chong ơi lên chốt môi miền khăn sầm ba nè nhom chong đập bọt vang vang bà vang à nó bật khăn bà khăn khăng đờ dương coi nghiêm nghiêm những ai khăng khăng ở tao dương ông bà má là khăng á nè ót khăng tao ở ruồi lên nhà khao nọ đó khăng ruồi những ta lắm á những lớp sạch hướng với mũi thua dương khăng rồi khao đôi ta kỳ dung kỳ trăng dung kỳ tụm rúa là rắm thì kỳ dung phu mỗi người dương trăm bài tục ót đấy sạch rương to miên kỳ vay ấy nó mà khăng tao cởi nếu còn cho cướp cướp mấy cướp bán nhóm nhóm riêng bán bạn tay tôi à thua khăng mà chơi cái thưa mấy khăng là vừa là cái chơi ai khăng ấy ở khăng là chơi mà nhom thì cắn chán đấy khu nhom nó ở bị cái phải cắn một cái chơi lôi ăn xong khăng ấy ở khăng ai cái miếng cái quần xong đấy cái điêu thúng mắt cái điêu thúng mắt cái bóng cách bóng khô chơi ai cũng giang khăng ấy tầm khăn dương là o nữa từ là o khu cứ tham với tham tới ở khăng đấy ở khăng vừa cái vay cặp mục nó vừa cái vay vừa ba po đau điên cái nó ai khăng vừa khăng khăng ai chơi điên bạn đang thử mà chăng à ấy bờ vay là mồm mồm bay mình khăng ấy mà chứ mày khăng tổ mang cặp mục hồi đây rồi phu mà mình khăng à chứ đã xí chẳng này nhắm chân đây tại bộ bảo vãi ọt khăng chẳng phrey phrey vãi khăng chẳng tầm râu lừa lẹ cả nà hồi nãy chặt ca từ mấy vãi pina nó ngồi chết bọt vàng tỏ từ nó ngưng ngưng nằm bầy chuyện bọt vàng lên triêm cái chập đàm khăng chạm mưa cái khăng chạm chuyện á anh chạm lên ai nạc cái khăng ai pina nó khăng nhỏ hỏi pina nó khăng này tôi thơ mấy ai pina nó khăng pi nẹt món à bà vay từng pi nẹt mà đó ấy ở pi nè đang khăng ấy dược đào bằng cùi với nhà pi nè kỳ chục này kỳ chục này từ bà ở khăng đầu pi nè đang tua chục này chứ nghe bà tua chục này mà ở khăng hiện luôn đấy chục luôn cao đó là sạch cam đồ cái vay đà đó là anh vay Việt Nam muốn được khăng ấy to mà tay nẹt Nam muốn được khăng đó mà chưa cái nhóc cặp một cái rồi từ thế mày mày luôn cả bộ lôi giông chân hả kiếm đạn nó không lan nó bị bắt bắt đây một vay họ thằng đây ăn nó ngăn thẳng dư à cái đơn ý kiểu vậy đúng mà khăn người ai nhá tao này cả đôi khnien này nè cả đôi khnien này hả hai mà ngay mình chơi sao đây là tạ gì nó mình chơi đùa anh còn miên ấy mà đón thì mà đón mốc anh đi bờ hơn cong cách cho mình anh đang thằng này anh gì đấy nhà thương nè có mà nó nặng là ai chờ vậy đây mà ai thua chứ không nó sao đi hơi chân tới tao mới tỉnh hơn bởi mình bắt thua vậy ai đi nhớ mà ăn cái đây chứ không này tìm nó nặng hơn nhớ chẳng lời nhớ chẳng lời à hay hay xong lấy một ập toàn không em ơi ta xì chiếc ba rồi chiếc ba rồi chiếc ba rồi anh khăn ngay thì mua khăn ngay rồi mùi phi hiền lúc chọn mơ nghĩa dương nè anh chào trong rây rồi chất dương to đẹp cầm lương cùng thông đắng dương rồi chất dạy khổ luôn nè lên bàn nơi to tiết, cứ
สลับมันเกไว้บ่ดึกดึกเมียนบ้านไอ้ผองมันน่ะเกเตียไอ้บ่ไอ้สกูต่อปีนี้อดมีทลุกนี้ซ้อนอะดิละคอนวงนี้บ่เล่นแม่นแต้นตัวตะบองมวยนูก็บ่ายแหว่งโนนออยตอเรียงซอยตังไอ้อตัวมังอันจังหวงอันนั้นปรังสมรรถภาพบ่บ่อ๋อฮะกุ้ยยังยังซาตะบองจังบ่นั้นก็บ่กิดตบไปจึงตบบ่ทึตังใส่กอทึกำพังไอ้กูบ่าอันนั้นก็บ่ตึตังใส่กอทึคังไอ้บ่นั้นฉอดได้บ่นั้นกิเถาคังกิมคังโจใส่เรื่องจังหม่องบ่าโจใส่เรื่องจังหม่องคังอดมีเรื่องไอ้จังไอ้แจกคังเรื่องซาชื่อเรื่องระเบียบถ้าเกมันถือเปื้องซาลือคลุนให้ชื่อเรื่องลักษณะจั๊งปิจัดเอาคังเยจั๊งปิจัดให้คังจังหวัดหลอนเลยชูดบ่โยชูดเด้อดมีนาไว้แท้โหถ้ากันน่ะไว้จ้ะว่ายอ่ะ1 2 3สัจกรรมอ่ะโอ้ยไปแกติดมาต้องมวยจิตอ่ะโจลัดดันโอ้ยนั่งบัตรเต้าโอ้ยจุกยับนะให้ไอ้ให้ไอ้ให้ไอ้ไอ้ก็ทั่วบาทยิงฝ่ายอาตัวตัวเจ้ามันดังไอ้ต่อโอ้ยจะกำเปี้ยนของไอ้ไอ้จะตัวเดียวจบจบเอ้ยจบจับเมย์อยากไปคอยมองแอนที่ผมพี่เป็นเอาโจ้เราโอ้ยเราตัวแก่จกจกจับเมย์เฮ้ยโตตรงไหมดิเล่นตามาตัวต้องมาเพลิดเปิลต้องน้องกระสุนจึงกล่าวว่าអរគុណអរគុណបាទខ្ញុំតែងទៅបាទបាទអត់មានត្រូវអីតិចបងក្រំគ្រាខ្លាំងហ៎ចុកដាក់នេះតិចទៅវារួលសាយសោកណានេះនេះជែកកានោះតិចជាងជិះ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 ចាចាអរគុណដល់តារាកិត្តិយសរបស់យើងទាំងពីររូបដែលបានបង្កើតនៅបរិយាកាសដ៏សែនសប្បាយរីករាយមុននឹងជួបគ្នានៅវគ្គយើងបន្ទាប់ពីនាយតាក់ស៊ីគឺលោកពាក់មីនិងដៃគូរបស់លោកបាទបាទសូមជម្រាបសួរបងប្អូនទាំងអស់ជម្រាបសួរបងប្អូនបាទទាំងស្រីទាំងប្រុសទាំងខ្ទើយទាំងអស់แม่นาย
มองสองกำลายข้านแต่จอลปอรมตายจอจะลายช่วยลองลอบยางมายังสร้างอำเภอลองอำเภอลองเล่นครับมันตามทำสร้างก็สร้างแน่แน่แน่บอดย้อมอ่ะเถิดเถิดเถิดย้อมใจมาย้อมเฉียงไม่ไม่เจอเฉียงฮะไม่บ้านเฉียงบอดย้อมอ่ะบอดนั่งบอดใส่เต้นนี่ไอ้เฮียจะเจ้ากระต้องตั้งมาเพลงมาไปเฉียงบอดไอ้บักบอดใส่ยังบอดใส่นะจังหวะนั้นชกอะไรจึงไม่ตื่นเลยไอ้เฮียนั่นไม่ลืมกี่เล่นต้องใส่เอาไอ้ให้บังวิธีก็ช่วยเพียงเพียงไอ้สมากิโตตัวเฉียงไอ้เฮ้ยย้อมมันสับจัดไอ้บอดย้อมแล้วไอ้บอดย้อมชโลชิ้นที่ได้จับมองอ่ะมาเกล้าเฉียงเฉียงเฉียงอ่ะมันกัดฉันมันเอาเพลงเลยเฮ้ยใครเพลงยังปะได้ยืงเออเฮ้ยเออยังยกปะได้ปรามเนี่ยจ่อยกปะได้มวยบัดเล่นจืดกูบัดเล่นไอ้บังบัดใส่ซะถวยบ้าจึงเม็ดนู้ช่างง่ายให้จงยอมเม็ดฮะไอจงรถตามเม็ดบัดที่เกิดตรำตรายที่มีเรียบจำตรำตรายยังมากัดมากัดมาเกยไหมเอ้ยเรียบจำไม่บัดใส่บัดขยำปรามเกยตกอยู่ไอสับสับเตียงกูเตียงลายไม่จังห้องไม่สัตว์จังเจห้องฮะจังเจห้องไม่สัตว์มกนังสัตว์เถ้าเว้ยมกนังต้นต่อที่ต้นต่อท่านไอ้ต้นลายธนูไอ้มันลายธนูไอ้เหลือไอ้เนี้ยยับมองสบายฉลองเวหาอาไทยจังห้องได้ไอ้จังห้องฉลองเวหาได้เป็ดใบมนุ่งฉลัวตายคนี้อาเยอะวิทาวเมื่อกลางน้องมาเมื่อมองบอลที่บอลย้อมไหมมีซ้อมซอกก็จ้ะบ้าซ้อมซอกสมัยน้อยช่องกำช่องเปียเวรีก็งบตัวก็ตามช่องกำได้จนตาสามารถเล่นงออ้าวถ้าเราถ่ายตึ้งสามารถถ่ายกับมาได้เก่งตึ้งไอ้มันได้ไอ้มันได้ไอ้จำท่าเอาเหรอไอ้มันได้เก่งตึ้งเปิดโปรลึงก็มาลุยมวยไอ้นักฟอกตบคือใครก่อนจับอภอบแม่นหายบ้านอภอบจะมวยได้เมื่อสายเจอตลกกับล้นนนสมชดเดียวอ่ะแล้วอ่ะแล้วก่อนเจอบ้านยังบ้านยังบ้านไอ้บ้านไอ้เฉียงมองแล้วเฉียงบ้านพอวันเต้เอออาเต้ยมใส่ยมเทเฉียงบ้านมันเนี่ยยมสำเร็จยมร้อนนะยมเฉียงไอ้เฉียงไอ้สาสาตีเจ๊มันเจ๊งมาเลยรายเจ๊ดิเว้ยป้าจะไม่เนื้อช่ายนะตังอ่ะตังตังโถลตองตังยังต่อรอสโนว์ปูดยังเธอไอ้บังโยเวียนตกคือกู้นะเวียสอนอ่อนกรอยไงกรอยอ่ะขยมเลิกแรงเอาปันไงกรอยจองจับขนมกระเจี๊ยเนี่ยยังปราบให้จริงๆเมาทลอบแต่เมียนเกดีแล้วจังไงอ๋อได้มั้งกรรมวิธีก็เรียบต่ำเถอะวิ่งไม่บัดเพราะบัดใส่มันจังมั้งไงบ้าไม่ย่อยบัดยมเชียงวิ่งมันซับแต่ยมมาในเชียงเชียงบัดไอเชียงเต้ายมยมอ่านงานไอควัดปันตายยมสกัดโดบัดยมโดบัดจ้าแหน่เพลงแบกเลงกับบ้านไงไอจังปราบกันได้จ้ะยมจองเชียงโก้คลายเพลงเลงมันลบสมเลงยมเกออัดดังบรัวบ้าบ้าฉน้ำอ่อนดับปรำมวยปกปนไอปกปนไออ๋อนู้นิ้วนู้นนู้นเหรอนู้นเหรอบ้าจังส้มช่วยนิ้วได้อัดมันอุติสเนียมุนก็ได้ดังได้ชั่วโมงอะไรนี่ก็ส้มช่วยหมกันทีนี้นำไปบังหานรูปเรียงเพราะแน่มันดอจะรอทั้งไงก่อนรอเกไว้ขยมเชียมอดเตียนไปกันตึกพะแน่งสาวกา
ปรุงตายเมียนบ้องเจ้าเสียดอ่อนจะรักอ่อนแดงนี่เหยียดมันดังกัดปูเตอร์นาหายมนกรูเตี้ยทายีอ้นปวงยีอ้นตะหวงโลกรวมก็โจทย์มองดอลจะล้อมลวนกองเกเมฆเมฆปรุดไว้ล่างจอลตุ้มร้องปูปลิ้นมอบดอลวันสอลสบายจึงจบมุกยุ่มเอ่ยยุ่มสงัดยุ่มสงัดรอยัดบัตรใจมันจานปีเมินได้รอยัดบัตรใจขันสีนั่งลุยใจคือเมียนใต้ลมเปียงนี้เมียนลุยใจลมสีลูกเปียงมีน้ำคนอ้อนแต่บ้านเล็กก็จะยุ่งบองครับผมอยากจะการจบได้ให้ผมจะบ้านกลายคุยส้มอ้อคนการเชิญโชว์รวมระบบพิวเตะลูกตาไงนี่แต่บ้านยามปัจจัยก้าวสบายดีดีหลักตัวรองบองคนได้ให้ก็ส้มเชิญพิซซ่าในตามจังหวะนั่งจากคิงดอมไปนี่แต่ในเมืองแบบที่มวยยังบ้านสบายดีนั่งดาราได้มาเล่นเตะลูกตาหรือใครนั่งแวะกล้าวเพียบสบายดีนั่งบนมาจูบลูกเสร็จถึงขยันเชียร์บรรทออติสขณะเป็นนี้ส้มอัญญาสำระมวยเพลสันนี่เราจะพลมทุสัตว์ไอ้ลอยอ่ะลอยเนี่ยไอ้โดนทุสัตว์ลอยสัตว์ไหมบาดโดนเฮ้ยได้ได้ไหมเบอร์ได้ได้ไหมมันสำคัญได้สำคัญมีนคนจามเนี่ยไอ้ทำไมจะพลมโดนเชื่อมหัดด้วยเออช่างมันโดนนะเตรียมปอนี่มาซาเต้ยพลมได้ซาเต้ยเลยโดนแมนไอ้คือลุกน้ำนุ่งกลิ้นลุกน้ำมอดสมองไอ้นุ่งกลิ้นติดเมาไปนุ่งเออจงไงนั่งลูกตะไคร้ลาวยนต์ห้องตะเตี้ยได้สกขาวตะเตี้ยได้อ๋อเต้เออจงโยกเอาจานไหมเออมีกระเอาที่นั่นนั่งเมียนแต่ข่าวเป่ากู้แต่นั่งลีเอาไอ้โยตะน่าโยตะสกขาวอ๋อเต้โยมอยเป่าไอ้ลูกตะไคร้ร้องไห้เสียแต่ข่าวเป่ากู้เตี้ยอ๋อแบบเลี้ยเป่าว่าอันสวัสดิ์ด้วยนะไอ้ดำเมื่อไหร่แกจังสดมั้งสุดตุ๊บตุ๊บเป็นกู้ไม่ใช่เมียนกระเอาเมียนสมัยเมียนโบราณไหมเนี่ยนังไงมีนบรานมีนสมัยลีเคียงเตยจากบ้านบรานบรานมาขังย่อมจองบ้านสมัยแต่ขังอาชูนุแกสมรรถอีสมรรถอีสมรรถสมรรถเป็นสมรรถสมรรถไอ้กี่เนี่ยอันนี้อะไรคือนองล้านกี่ด่าล้านอ่ะด่าล้านโอปล้านด่าทางตามคลุนโอปคลุนเนี่ยน้อร้อนยับเน้นว่าเออกดซ้ำไหมกดซ้ำไหมนะเราคนมองเออไอ้แม่กางเงียกระมุนนั่งได้การเงียกรมหุ่นนั่นไหมยัยปีเรื่องการเงียกรมหุ่นตั้งบิดภายในบุคคลเลิกภายในอุปกรณ์คางเสวากรรมลอยกะกรมหุ่นยืดหมากรมหุ่นต้องอ้อกูทายยมได้ดังได้บ้างไม่ได้ดังบุญได้ดังไหมเออยมดาวตามโลตะไกลหัวหนึ่งให้โลตะไกลถือตะไกลเกมันดังกรมหุ่นไอ้ไม่พ้องยมใช้ชีวิตอาลีนกุลสาเกนุแต่ไม่บรรลุยังไม่บรรลุไอ้ยังไม่ใช่ทายอัดดังยังก็ซ้ำก็ชิมเมยยืงรองไอ้ยืงรู้นะชิมมวยกอดไอ้รองไอ้ปากประคายพี่น้ำมาปากประคายพี่กอดไอ้อังนึงกอดไอ้เนี่ยมันต้องมันตานจำยืงนอนปนเลยยังเบื่ออังกลางงี้เถอะไม่ใช่ลูกไอ้ชายต้องดังยังแต่ดังอ่ะวะแต่ดังไงอ่อนเขาอะไรยัยใดท่าตามเบียร์อัดมันมายั่วแมนว่าไอ้มาจะปนโกนอะไรไอ้มาเรื่องปนกลลุกตะแกเบอร์ปนยมสัจจารามแต่กลรุนลู่เนี่ยรองไงพงรุนนั่งมวยปนยมสบายเลยเฮ้ยไอ้นั่งมวยกลในรองไงบ้านนั่งมวยคืนรองไงเฮ้ยทำไมจะนั่งมวยกลในรองไงยังลุกตะแกเอาตามเบอร์ตามยืมกาปีกาปีกาปีแต่ปีไงไงตัวเจ็ดไว้นั่งไงกาปีตั้งทั้งไงตั้งยุบนั่งวิ่งจังมองโอ้ใช่นั่งมวยกลในตั้งไงยุบอ่ะแต่ทั้งไงอันไหนแต่ตัวยุบไปเฮ้ยไงเป็นนายเห็นโจ๊ะยืงอ่ะตัวยุบมัน
จนจนจนละเมื่อโจ้โจ้บุโจ้ยับจริงเก้ตาย้อมสังเวียนไอ้ยาเจิมพี่อ่ะอาเจิมมาแม่อ๋อเด้ยยิ่งชุบชุบเจิมไหมมาดูชุบมั้ยไอ้ดูยังไงมาดูยุ้งมิ้งน่าจะดูอ่อยปุ้นยุ้งมิ้งพักพักกระตามไปปุ้นเราตอนแก่ปุ้นดูชุบอ่อยดูชุบดูชุบอ่ะชายพักกระตามไปก้นซีปุ้นเธอการุงจักอ๋อไอ้แม่ที่เราไอ้เมาอันนี้เราเปลี่ยนบ้าเรื่องซีจกซีเวียมจะแอบได้แต่ซีเวียมอัดช้างยันต่างร้องไอ้พลายจังบ้านจังบ้านเราพลายมั้ยทำไมมั้ยคออย่างมั้ยอันเวียมเศร้าสูบปุ๊บเศร้าสูบปุ๊บจอยโกปุ๊บเกลียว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 อ๋อนี่เศร้าสูบปุ๊บสบายสบายสบายไอ้ยศสบายมั้ยยศสบายมั้ยไอ้ซีไม่พลายบ้าเธอซีไม่พลายธรรมดาเยอะเหมือนซีเลยตกจังเอาพลายซีกรอมตกแล้วยังไงทำไมมันโกนเจ้าปีไปเนี่ยนี่เว้ยโดนจัดกูดกูนคนนี้สวายสวายแม่อันปุ่งอัดรูปหัวติ๊กเปล่าเลย no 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 เจ๊รีบช้อมไอ้ลูกตะไคร้เยอะบ้านรีบร้อนสักหน่อยเจ๊เจ๊ร้อนหน่อยมาช่วยดิคนนี้แม่ชมมือแม่ปุ่นนี่ไปสี่ไรนะสี่ไรนะสี่ปลายอันซีนั่งอ่ะนั่งพลายมองโจโจขนมปังแต่โจได้ปะโจไปนั่งไอซีกันได้ไหมกึ๊กนั่งเจ้าหมันพลายจ้ะพลายพลายกี่ดิบ้านไหนจัดเสียงจัดซีจัดซีจัดเสียงพลายอืมขวดบ้านไหนเบามาอะไรนี่อู้อู้ไปเนี่ยอันนี้อามินจัดอะไรนี่อันนี้นะกีพงาพกับเจ้าอันเนี้ยพงาชนิดอันชนิดไหนบอกว่าลานอันนี้แต่ไอ้บอกว่าลานมั้งบอกผมนี่ผมไอ้สี่ยังไฟมั้งไอ้สี่ยังรู้ไงจ๊ะอือน้ำทาล่างตัวย่อมเต้ชิมมันนะจอมจุลชิมมันหลังปอกว่าไงจอมจุลนี่ปลายเมียนดองอาจารย์อาจารย์ก็บ้านอย่าเราจะนี่ตุกเลี้ยงไส้มินเลี้ยงไส้มวยตะไคร้เถอะอันนี้บ้านจัดอ่ะเรื่องการเงินมวยกรรมก่อนนะเมียนดังดอสไลน์งานจังไส้เบียร์ยูคายแล้วอันขาดการเงินเชิญโอ้มันเมียนปัญหาอะไรยังเมียนกรมปรึกษาอย่างกระดาษก็ช่วยดอสไลน์ยังอย่างสู้ดอสันเตปที่ให้อันยูดิอย่างยูปีพรำดอกไงเตือนพิทักษ์ท่าห้อยได้สมบัติสมเตวิธีห้อยกิธาสมรภูมิอย่างหล่อจังมาก่อนนะตาจ๊ะเราจะเมื่อพรำปรึกษาเกี่ยวกับการบังหล่อต่อโดยบ้านตุ๊กไอ้อันนี้งานใหญ่ไอ้เก๊การใหญ่ยศไปเมาย่อไปทุ่งการใหญ่อันนี้การบังบอดอันนี้นะบ่อยอย่างนี้แต่เธอวีเบอร์คำมันน้ำบานแม่นะ